কিতা গো মাই, কও চাই? আমার বাচ্চা আমারে মাটি চালিয়া আমি কিলা খাইতাম বাবা, অখন আমারে সাহায্য করউক্কা। আমার বাচ্চা আমারে মুখো পানি দিত না, আমার বাচ্চা পানি মুখো দিত না। আল্লাহ। আমার স্বামীরে চিকিৎসার কিছু টেকা পয়সা দেওয়ার লাগি, জবর চাইরাম। আমার স্বামী চিকিৎসা করাইয়া তো ভালা করা লাগবো। আমার পরিবারো তো কুনু উপার্জনর কেউ নাই। চাইরটা বাচ্চা আমার, আমি অসহায়। আমার আব্বারে ডাক্তারি করাইতাম, আপনারার গেছে সাহায্য চাইরাম, আপনারা যদি টাকা দেও, তে আমরা খাদিয়া আমরা ডাক্তারি করাইমু। ভ্যান চালক স্বামীরে বাঁচাইবার লাগিন এক বইনর আর্তনাদ, সন্তানরে বাঁচাইবার লাগিন এক মায়ের আর্তনাদ। চাইর চাইরটা বাচ্চা দুনিয়ার বুকুত এতিম অইযিবা যদি আপনারা সাহায্য করইন না। নাই কুনু সামর্থ্য, নাই কুনু অর্থ চিকিৎসা করাইবার। আইজ তনে 14 দিন আগে দুর্ঘটনা করছইন সিলেটর রাকিব আলী মেডিকেলর কান্দাত ভ্যান লইয়া। নিজর মালামাল নিজর উপরে পড়ছে, খাদ্যনালী ভিতরে ছিড়ি গেছে। মানবিক খাতিরে ভাইয়াইন্তে মেডিকেল লইয়া গেছইন, মেডিকেল লইয়া যাওয়ার পরে পরিবারও যোগাযোগ করছইন, আত্মীয় স্বজনর সহযোগিতায় তানর ভ্যান চালনার মাধ্যমে, তাইন ভ্যান চালাইয়া যে আয় করছইন, সব কিছুর মাধ্যমে অপারেশন করাইয়া উসমানীত লইয়া আইছইন বাড়িত। আইজ 14 দিন অইগেছে, আগামী বৃহস্পতিবারে লইয়া যাইতা মেডিকেল। একটা ইঞ্জেকশন ডাক্তরে লেখিয়া দিছইন 10,000, তারার গেছে 10টা টেকা নাই। আপনারা যদি সহযোগিতা করইন, একটা, দুইটা, তিনটা বাচ্চা, আপনারা যদি সহযোগিতা করইন, তিনটা বাচ্চা আমার ক্যামেরার সামনে, একটা 11 বছরর মেয়ে আছে, আমি ক্যামেরার সামনে আনছি না। চাইরটা বাচ্চার বাবা সুস্থ অইবা চিকিৎসার মাধ্যমে। একজন বইনে দুনিয়ার বুকুত চিকিৎসার মাধ্যমে আল্লাহ তাআলার দয়ায়, আপনারার দোয়ায়, আপনারার সহযোগিতায় অউ ভাইটারে চিকিৎসা করাইয়া দুনিয়ার বুকুত রাখবা, স্বামী হারা অইতা নায়। যে মায়ে আহাজারি কররা, কান্দিরা ক্যামেরার সামনে আপনারা দেখরা, ই মায়ে তানর সন্তানর মুখ দেখরা, কুনু মায়ে কুনু বাবায় চাইন নি যে আপনারে থইয়া আপনার বাচ্চা দুনিয়া ছাড়িয়া যাইতোগি? আপনে চাইন নি যে আপনার মেয়ে আপনারে দুনিয়া ছাড়িয়া যাইতোগি? আর মায়েও চাইরা যে তানর বাচ্চাটা, ভ্যান চালক বাবুল ভাই, অসহায় একজন মানুষ, দিনমজুর একজন মানুষ, দিন আনলে দিন খাইন। আমার বাবুল ভাইরে যেন আল্লাহ তাআলায় আপনারার দোয়ায়, আপনারার সাহায্যে, আপনারার সহযোগিতায় চিকিৎসা করাইয়া যেন অউ মায়ে যেন তানর সন্তানরে দুনিয়াত দেখতা পারইন, আমার বইনে যেন তানর স্বামীরে দেখতা পারইন। তিনটা মাসুম বাচ্চা বুঝরা না বাবার কিতা অইছে। বাবার নাভির উপরে তনে বুক পর্যন্ত দুই কাতাইরে 40 তনে 50টা সিলাই, খাদ্যনালী ছিড়ি গেছিন, নাড়ি-ভুড়ি সব কিছু ধইয়া ডাক্তরে আবার হারাইয়া দিছইন। একবার এক ধরনর মৃত্যু বাবার অইগেছে, দুনিয়ার বুকুত শুধু আছইন, মাততা পারইন না। ভাই, ডাক্তারে কইয়া দিছইন, তানরে দুর্বল করতা না কুনুভাবে। আমরা চাইয়ার না তানরে দুর্বল করতাম, কিন্তু কষ্ট, চিকিৎসা যে করাইতা নাই কুনু অর্থ। আবার যাইতা আগামী বৃহস্পতিবারে, লাগবো ইঞ্জেকশন, লাগবো ওষুধ। চিকিৎসকর গেছে সিলেট, বাড়ি তনে সিলেট যাওয়া আওয়া যে খরচ, অউ খরচটা তারার গেছে নাই। আমি আপনারারে জানাইয়ার, আমি সিলেট সদর উপজেলার জালালাবাদ থানার 2 নং হাটখোলা ইউনিয়নর 1 নং ওয়ার্ড মেঘারগাঁও গেরামো আছি। ভ্যান চালক বাবুল ভাই আজকে বেল্ট পেটো বান্ধা, দুই হাইর সিলাই, ভ্যান চালাইলে তান সুন্দর মতো পরিবার চালাইতা পারতা। আজকু দুর্ঘটনার শিকার অইয়া অপারেশন করাইয়া রুমো পড়িয়া আছইন। চাইরটা বাচ্চা, একজন মা, একজন স্ত্রী, পরিবারর যে আরো ছয়জন সদস্য, তান সহ সাতজন, তারার মুখো কে খাবার দিতো? পরিবারর আয় উপার্জনকারী বাবুল ভাই আছলা। মানবতার ফেরিওয়ালা যারা আছইন, আল্লাহ তাআলায় যারারে দিছইন, আল্লাহ তাআলায় যারারে অনেক অর্থ সম্পদ দিছইন আল্লাহর দুনিয়াত, দিন শেষে হাজার হাজার টেকা গনইন, মাস শেষে লক্ষ টেকা গনইন, আমার প্রবাসী রেমিটেন্স যোদ্ধা ভাই বইনাইন, আপনারা আমার বাবুল ভাইর মতন মানুষটারে সহযোগিতা করউক্কা। আপনারা ই অসহায় মানুষটারে সহযোগিতা করউক্কা। আমার বইনটার দিকে তাকাইয়া, ই বাচ্চার দিকে তাকাইয়া, ই মার দিকে তাকাইয়া, তানর চিকিৎসার লাইন আপনারা 50 টেকা, 100 টেকা, 500 টেকা, 1000 টেকা, যারে আল্লাহ তাআলায় যে তৌফিক দিছইন, আল্লাহ তাআলায় আপনারা সহযোগিতা করউক্কা। আল্লাহ তাআলায় যারে যে তৌফিক দিছইন, আপনারা সামর্থ্য অনুযায়ী সাহায্য করউক্কা, চিকিৎসার লাগিন, ই পরিবার চলার লাগিন, ই পরিবারর মুখো খানি দেওয়ার লাগিন। যে ভাইয়াইন্তর সাহায্য করার মতন তৌফিক নাই, আমার ভিডিওটা আপনার সামনে গেছে, আমার ভিডিওটা আপনে শেয়ার করউক্কা। আমার ভিডিওটা আপনে যদি শেয়ার করইন, আপনার মাধ্যমে মানবিক মানবতার ফেরিওয়ালা ভাই বইনাইন্তর গেছে যাইবো, তারা সাহায্য করবা চিকিৎসার লাগিন, তারা সাহায্য করবা ই বাইচ্চাইন্তর লাগিন, আর তারার সাহায্য সহযোগিতার যে সওয়াব অইবো, আপনে সওয়াবো শরিক থাকবা। আল্লাহ তাআলায় বালা কাম দেখার তৌফিক সবরে দেইন না, বালা কাজ করার তৌফিক সবরে দেইন না, বালা বিষয়ে শরিক অওয়ার তৌফিক সবরে দেইন না। আপনে আমার ভিডিওটা দেখরা, আল্লাহ তাআলায় হুকুম করছইন বালা কিছু দেখতা, বালা কিছু হুনতা, বালা কিছু বুঝতা। আল্লায় হুকুম করছইন, এর লাগিন আপনে আমার ই ভিডিওটা দেখরা। আমার ভিডিওটা আপনারা আল্লাহর ওয়াস্তে, আমি আপনারার গেছে জোর হাতে কইয়ার, আপনারা আমার ভিডিওটা শেয়ার করউক্কা। আমি আপনারার গেছে চাইয়ার ই ভ্যান চালক বাবুল ভাইর লাগিন, ই বইনর লাগিন, ই মার লাগিন, বাইচ্চাইন্তর লাগিন। সিলেট সদর উপজেলার 2 নং হাটখোলা ইউনিয়নর মেঘারগাঁও গেরামো আছি আমি। মেঘারগাঁওর যত প্রবাসী ভাইয়াইন আছইন, তারার গেছে চাইয়ার রেবা। আল্লাহ তাআলায় যারারে বালা রাখছইন। মেঘারগাঁওর পাশে সিলেট, মেঘারগাঁও সিলেট সদর উপজেলার, সিলেট সদর উপজেলার প্রবাসী ভাইয়াইন্তর গেছে চাইয়ার রেবা, আল্লাহ তাআলায় যারারে বালা রাখছইন। আমার পাশে গোয়াইনঘাট উপজেলা, কোম্পানীগঞ্জ উপজেলার, সিলেট সদর, বিশ্বনাথ আছে। সিলেট সহ বাংলার যত জাগাতনে আমার ভিডিওটা দেখরা, যারার অবস্থা বালা আছে, আপনারার দরবারো কইয়ার রেবা, আমার ভিডিওটা শেয়ার করউক্কা। আপনারার সামর্থ্য অনুযায়ী 50 টেকা, 100 টেকা, 200 টেকা, 500 টেকা, যারে আল্লাহ তাআলায় হক হালাল ইনকাম তনে সাহায্য করার তৌফিক দিছইন, আপনারা সাহায্য করউক্কা। ই ভাইটা চিকিৎসা করাইলে বালা অইলে তিন চাইর বাইচ্চার বাবা দুনিয়াত দেখবা, এতিম অইতা নায়। ই বইনে তাইনর স্বামী পাইবা, ই মায়ে তানর সন্তানরে দেখবা। পরিবারের একমাত্র আয় উপার্জনকারী আমার বাবুল ভাই। আমি অউ বইনর গেছে যাইমু, যে বইনটায় আউ আউ করি কান্দিরা, আর্তনাদ কররা। ভ্যান চালক স্বামীরে বাঁচাইবার লাগিন। স্বামী অপারেশন শেষ, ঠিক ওষুধ খাইলে বালা অইযিবা, পরবর্তীতে হয়তো আবার ই পরিবারর মুখো খাবার দিবা। আপনারা যদি সহযোগিতা করইন, আপনারা দোয়া করবা, সাহায্য করবা, সহযোগিতা করবা, আল্লাহ তাআলায় দয়া করবা ইনশাআল্লাহ। বইনগো, কিতা অইছে? কতদিন আগে? 14 দিন আগে তাইন 11টার সময় অ্যাক্সিডেন্ট অইছইন সিলেট। আমরা 1 ঘন্টা পরে খবর পাইছি তাইন অ্যাক্সিডেন্ট অইছইন করি। পরে আমরা গেছি উসমানী মেডিকেল, ভর্তি করছইন না তারা যে। কে কল করি কইলা? কে কল করি কইছইন তাও জানি না। অন্য একজন মানষে দেখিয়া, আমরা গ্রামর একজনর গেছে ফোন করিয়া কইছইন তাইন অ্যাক্সিডেন্ট অইছইন করি। কিতা অইছিল অ্যাক্সিডেন্ট অওয়ার পরে তানর? তানর খাদ্যনালী ছিড়ি গেছে, আর ভিতরে আত চাই এখানো ছিড়া। অপারেশন শুক্রবারে করা অইছে। ইটা জানলা কিলা যে তানর খাদ্যনালী ছিড়ি গেছে বা কিতা অই গেছে? ডাক্তার অপারেশন করার পরে খাদ্যনালী ছিড়া দেখছি। ডাক্তারে যেন জয়েন্ট দিরা দেখছি উবাইয়া। আমি আছলাম। আচ্ছা, প্রথম দিকে আপনারা অপারেশন করানির টেকা পাইছইন কই বা কিলা কিলা মেডিকেল তনে অপারেশন করাইয়া আইলা? তানর যেরা লইয়া গেছে, তারা অপারেশনর টেকা দিছে। আমরা তো কোনো কিতা অপারেশনর টেকাও নাই? আমরার গেছে অপারেশনর কোনো টেকা নাই, আমরা আওয়ার সামর্থ্য নাই। পরে আপনারা চলইন কিলা? তাইন ভ্যান চালাইন, রুজি করইন, পরে আমরা টেকা উকা দিন রুজি। পরিবারের সদস্য কয়জন? সাতজন। চাইরজন ফুরুতা আছইন আমার, আর তান স্বামী, আমার আম্মা, হরি, আমি। সাতজন। সাতজন। তান যদি গাড়ি চালাইন, তাহলে আপনারার মুখো খাবার জুটে? খাবার জুটে, আর নাইলে তো আমরা আপনারার বাড়ি কোন জাগা? মেঘারগাঁও। সবর গেছে তো সাহায্য চাইরাম, যেরা আছে তারা সবই বর্তমান অবস্থায় কত টেকা আছে বা কিতা কিতা আছে? আমার গেছে কোনো টেকা নাই। আমার স্বামীরে যেন আমি অখন ডাক্তারো লইয়া যাইতাম, আওয়া কোনো সাহায্য নাই আমার গেছে। ডাক্তারে কোন দিন যাওয়ার কথা কইছইন? কিতা কইয়া দিছইন? এক সপ্তাহ পরে যাইতাম, শুক্রবার পরে। আমার আশপাশের এলাকার, ওই এলাকার অনেক প্রবাসী ভাইয়াইন আছইন, অনেক দেশো ব্যবসায়ী ভাইয়াইন আছইন, আল্লাহ তাআলায় যারারে অনেক বালা রাখছইন, অনেক অর্থবান আছইন, তারার গেছে ভাই বইনাইন্তর গেছে কিতা চাইরায় বইন? বিদেশি ভাই বইনাইন, দেশি ভাই বইনাইন, যারারে আল্লাহ তাআলায় বালা রাখছইন, তারার গেছে কিতা চাইরায়? সবর গেছে তো সাহায্য চাইরাম, আমার স্বামীরে সুস্থ করার লাগি, কিছু টেকা পয়সা দেওয়ার লাগি কইরাম। সবে সাহায্য করতা আমারে। আর আমার স্বামী সুস্থ করতাম আমি, আমার বাচ্চা কাচ্চা লইয়া তো চলার কোনো পথ নাই। কিতা গো মাই, কও চাই? আমার বাচ্চা আমারে মাতিনো চালাইয়া আমি কিলা খাইতাম বাবা, অখন আমারে সাহায্য করউক্কা। আমার বাচ্চা আমারে মুখো পানি দিত না, আমার বাচ্চা পানি মুখো দিত না। আল্লাহ, যে মা বাচ্চারে বাঁচাইবার লাগিন কান্দিরা, কুনু মা বাবা চাইন না যে তানর সামনে তানর বাচ্চাটা চিকিৎসার অভাবে মারা যাক, খানির অভাবে মারা যাক, কুনু কিছুর অভাবে মারা যাক। আল্লাহ তাআলায় যারারে দিছইন, মায়ে কান্দিরা, আপনারা দেখরা। আল্লাহ তাআলায় যারার অবস্থা ভালা রাখছইন, যারা দিন শেষে হাজার টেকা গনরা, মাস শেষে লক্ষ টেকা গনরা, হক হালাল পথে, আপনারার গেছে চাইয়ার রেবা। ই বইনটার লাগিন, ই মার লাগিন, ই চাইরটা বাইচ্চার লাগিন, ই ভ্যান চালক বাবুল ভাইর লাগিন, অসহায় একটা পরিবার। ই এলাকার প্রবাসী ভাইয়াইন, ই এলাকার দেশি ব্যবসায়ী ভাইয়াইন, সিলেটি ভাই বইনাইন, বাংলাদেশর যত ভাই বইনাইন্তে আমার ভিডিও দেখবা, বিশ্বর বিভিন্ন দেশ তনে যত ভাই বইনাইন্তে আমার ভিডিও দেখবা, যারারে আল্লাহ তাআলায় ভালা রাখছইন, ই মায়ের আর্তনাদ, ই বইনর আর্তনাদ, ই অসহায় ভাইর আর্তনাদ, ই চাইরটা এতিম বাইচ্চার মুখায় চাইয়া আপনারা সাহায্য সহযোগিতা করবা, অউ কামনা রাখিয়ার। আপনার কয়টা বাইচ্চা আছে? আমার এক বাইচ্চা নাই। আমার এক বাইচ্চা বাবা, আমার আর নাই কেউ বাইচ্চা। পাঁচটা ফুড়ি আছিল, তেলাইছি মাঝখানো, আর এক বাইচ্চা আমারে লইয়া ভাসিছে। দরিয়াত ভাসিছে রে বাবা। হায় আল্লাহ, উপায় নাই আমার বাইচ্চা। আল্লাহর গেছে, ই দুনিয়ার মানষর গেছে কিতা চাইরায় মাই? আল্লাহ, আর কিতা চাইমু বাবা, কেউ সাহায্য যদি করো, আমার বাইচ্চা ভালা কথা, বাইচ্চা নাতিন আসার মুখো খানি খোরাক দিবা, আর কিছু কিতা কইমু রে বাবা, আর কিতা কইমু বাবা, আমার মাথার না মুখে দিছে বাবা। আর কান্দিও না গো মাই। আমার স্বামীরে চিকিৎসার কিছু টেকা পয়সা দেওয়ার লাগি জবর চাইরাম। আমার স্বামী চিকিৎসা করাইয়া তো ভালা করা লাগবো। আমার পরিবারো তো কুনু উপার্জনর কেউ নাই। চাইরটা বাইচ্চা আমার, আমি অসহায়। চাইরটা বাইচ্চা, বইন আর অউ ভাই, ছয়জন আর এক মা, সাতজন। মার একমাত্র সন্তান ই অসহায় বাবুল ভাই। ভ্যান চালাইয়া পরিবার চালাইন। আজকে তাইন দুর্ঘটনাত পড়িয়া অপারেশন করিয়া ঘরো বনো, ঘরো যে খানি কে দিত, ইলা কেউ নাই। আল্লাহ তাআলায় যারারে দেওয়ার মতন তৌফিক দান করছইন, ই এলাকার দেশি বিদেশি সবর গেছে আল্লাহর ওয়াস্তে সহযোগিতা চাইয়ার, সবর গেছে দোয়া চাইয়ার, সবর গেছে আমার ই ভিডিওটা শেয়ার চাইয়ার, তারার লাগিন দোয়া করবা, সাহায্য করবা। আল্লাহ তাআলায় মায়া করতা, আল্লাহ তাআলার দয়ায় যেন ই মায়ে যেন তানর সন্তানরে দুনিয়াত দেখইন, চিকিৎসা করাইয়া ভালা অইতা, আবারও যেন তাইন রুজি করিয়া পরিবারর মুখো খাবার জুটাইতা পারইন, আবারও যেন ই বইনটা তানর স্বামীরে সুস্থ দেখইন, আবারও যেন ই ভাই ভালা অইয়া অউ বইনটার ভরণ পোষণর দায়িত্ব নিতা পারইন, ই চাইরটা বাইচ্চারে যেন আল্লাহ তাআলায় এতিম না করিয়া দুনিয়ার বুকুত রাখইন। অউ কামনা রাখিয়ার মহান পাক রাব্বুল আলামিনর দরবারো আর অউ আশা ভরসা রাখিয়ার আমার মানবিক ভাই বইনাইন্তর দুয়ারো আপনারা সাহায্য সহযোগিতা করবা। সবর গেছে সহযোগিতা চাইয়ার। আপনারারে যদি দেখাই, দুই তিনটা জাগাত সিলাই, খাদ্যনালী ছিড়ি গেছে। আর তারা যতটুকু জানাইছইন যে অউ যে আত থাকে ভিতরে, দুই তিনটা জাগাত, কয়টা জাগাত বইন? কিতা অইছে বইন? একটু কওছাইন, তুমি চাইরটা জাগাত খাদ্যনালী দুখানো ছিড়া, আর আত ছিড়ি গেছে চাইরখানো। ডাক্তারে অপারেশন করছইন, আমরা দেখছি বইয়া। আমি মেঘারগাঁও গ্রাম তনে সরাসরি ভিডিও করিয়ার। আমি মেঘারগাঁও গ্রামো আছি। আমি যে আইছি, আমরা যে আইছি, অনেক মাইনষে আমরারে ভিড় করছইন। আমার আশপাশে যেবা যারা আছইন, আপনারার দরবারো আমি চাইয়ার, পিছনে, সামনে, পিছনে যেবা যারা আছইন, যার গেছে যা আছে কিছুটা দিয়াও সহযোগিতা করো। আমার ডাইনে বাউয়ে কিন্তু অনেক ভাইয়াইন আছইন। আল্লাহ তাআলায় আপনারারে দেখবা, আল্লায় মায়া করবা। যে যাউ পারইন, তারারে যদি আশপাশে যারা আমার ভিডিওটা দেখরা পিছন তনে, আমরা যদি গাড়ি ভাড়া, তারা যে সিলেট যাইতা, গাড়ি ভাড়াটা যদি মিলাইতাম পারি, তাও তারা অনেক খুশি অইবা। ই মায়ে কান্দিরা, ই বইনে কান্দিরা, আমরা যেন গাড়ি ভাড়াটা মিলাই দিতাম পারি। আমার এক ভাই 100 টেকা দিছইন, একজনে 20 টেকা, একজনে 10 টেকা। আমরা যদি সিলেট, মেঘারগাঁও তনে সিলেট যাইতে যে 400-500 টেকা গাড়ি ভাড়া, অগুনতেও যদি শরিক অইতাম পারি আমরা, তে আল্লায় দেখবা। আরও কিছু আইছে, আরও দুইজনে দিছইন 40 টেকা। অর্থাৎ আমরা যে ভাইয়াইন্তে নজিক টাইমে ভিডিও দেখাত আছলা করে, তারা আমারে সহযোগিতা করছইন, আমরারে সহযোগিতা করছইন, ই ভাইরে সহযোগিতা করছইন। আমরা যদি ইগুন গাড়ি ভাড়াত লাগে, অউ ভাইর চিকিৎসাত লাগে, অউ মার, অউ বাইচ্চাইন্তর এক বেলা খানিত লাগে, এর প্রতিদান আল্লাহ তাআলায় দিবা। পরিবারর একমাত্র উপার্জনকারী ভ্যান চালক বাবুল ভাই, মার একমাত্র সন্তান, তান সাতজন, তান সহ সাতজন মানুষর খানি ভরণ পোষণ মিলাইন। আইজ অউ মানুষটা অসুস্থ, আইজ অউ মানুষটা বিছানাত কাতরাইরা, চিকিৎসার অভাবে নাই কুনু অর্থ। আমরা যদি গাড়ি ভাড়াত শরিক অইতাম পারি চিকিৎসার যাওয়াত, আল্লাহ তাআলায় এর প্রতিদান দিবা। আমরা একবেলা খাবারর টেকা যুদি মিলাইতাম পারি, আল্লাহ তাআলায় এর প্রতিদান দিবা। আমার ভাইয়াইন্তে 50 টেকা, 10 টেকা, 20 টেকা করি যা দিছইন, আল্লাহ তাআলায় কবুল করতা, আল্লাহ তাআলায় তারারে মায়া করতা। আপনারা সাহায্য সহযোগিতা করবা। এমনও অইতো পারে যে আপনার অউ সহযোগিতা, আপনার অউ দান, আপনার অউ দোয়া, আপনার অউ সাহায্যর কারণে অনাগত বিপদ তনে আল্লাহ তাআলায় আপনারে বাঁচাইলিবা, আপনার আওলাদরে বাঁচাইলিবা। আমি সবর গেছে চাইয়া বিদায় নিয়ার, আমরার লাগিন দোয়া করবা, ই ভাইটার লাগিন দোয়া করবা, ই বইন, ই মা, ই চাইর বাইচ্চার লাগিন দোয়া করবা। তিনটা বাইচ্চা আমার ক্যামেরার সামনে, আর একটা মেয়ে, 11 বছরর মেয়ে ক্যামেরার পিছনে।